안녕하세요. 요즘 하나님께서 굉장히 독특한 방법으로 새로운 것들을 계속 조금씩 가르쳐 주고 계시는 것들이 있는데, 어, 하나님이 미디어 영역에 무언가를 계속해서 하기를 원하세요. 어, 뭘 해야 될지 잘 모르겠습니다. 그런데 먼저는 어, 계속해서 하나님께서 저에게 새롭게 가르쳐 주시는 것들, 주목하게 하는 것들, 어, 그런 것들을 그냥 제 혼자 알고 있기가, 이걸 어, 말 말해야겠다. 말하면서 저도 더 정리가 되어지고 제 머릿속으로 생각하고 이해했던 것들을, 이거를 말을 함으로 통해서 어, 정리하고, 저를 위한 영상입니다. 네. 여러분 들으시면서 혹시 이건 좀 이상하다 그러면 꼭 말씀해 주세요. 알겠죠? 네. 먼저는 어제 그제 이번 주에 계속해서 하나님이 저에게 그 씨와 열매에 대한 것들 말씀하시는데요. 저는 솔직히 머릿속에 굉장히 많은 생각 주머니가 있어요. 그래서 이 어떤 영역에 조금, 어떤 영역, 이것들이 조금씩 다 있는데, 이것들이 굉장히 그물망천소지 좀 연결되어져 있습니다. 그래서 C라는 뭐 단어 하나를 이제 얘기하면 그것들이 막 얽히설키 연결돼, 이제 이것들이 막 연결되어져서 생각이 나져요. 네. 어, 씨와 열매에 대해서 하나님께서 이런 마음을 주셨어요. 열매 맺는 씨 가진 열매. 그러니까 씨와 열매는 모양이 다르지만 같은 거죠. 씨를 심어서 저희는 열매를 맺고, 열매를 통해서 씨를 얻어요. 이것은 순환입니다. 그죠? 그래서 씨와 열매는 모양이 다르지만 씨가 곧 열매고 열매가 곧 씨인 거예요. 그래서 우리가 이제 씨를 보면서 열매라고 말하지는 않죠. 하지만 우리가 농부들은 씨를 보면서 열매를 바라보는 눈을 가지고 있는 거죠. 하나님이 저에게 너가 그런 눈을 가지길 원한다? 가져야 되지 않겠니? 이렇게 말씀하셨어요. 네. 제가 최근에 제 눈에 들보를 회개하며 빼내는 일이 좀 있었는데, 그 사건을 통해서 제가 씨를 보면서 농부의 마음이 없었던 거죠. 왜냐하면 저는 씨를 심어서 열매를 맺어보는 경험이 없기 때문에 씨를 보면서 농부처럼 그 씨를 씨로만 보는 거지, 씨를 열매로 보는 그런 창조적인 눈이 없는 거예요. 네. 믿음의 눈이 없는 거예요. 그 믿음의 눈. 우리는 영적인 존재들로 하나님께서 믿음의 살기를 원하시는데, 하나님께서 계속해서 우리에게 보이는 환경을 바라보지 말고 진리의 말씀을 믿고 행동하는 것들을 요구하시고, 그렇게 바라보기를 원하시고, 계속해서 말씀은 그걸 요구하시잖아요. 근데 하나님이 우리를 바라보실 때, 그 아브라함을 바라보셨을 때도, 아브라함 하나인데 그 하나가 지금 인류에 태어나서 돌아가신 모든 분들과, 또한 또 앞으로 태어날 모든 전 인류의 씨였던 거죠. 한 씨. 근데 하나님은 그 아담 한 명 그 씨를 보면서 전 인류를 바라보셨던 거예요. 놀랍다. 한 사람의 예수님 또한 마찬가지신 거죠. 예수님 한 분을 바라보실 때에 예수님 그 한 분을 보는 게 아니라 예수 그리스도께서는 보셨던 거예요. 그 앞에 있는 즐거움을 위해서. 예수님은 당신을 통해서 구원 받을 인류 전체의 그 열매들을 예수님 보셨던 거죠. 보시면서 기꺼이 당신을 내어주신 거예요. 그 씨가 땅에 묻혀야 열매를 맺기 때문입니다. 저는 이제 내 아이를 가진 엄마입니다. 엄마예요. 근데 이제 자녀들을 키울 때에 그 한 명 한 명이 또한 하나님 보시기에는 이제 씨인 거죠.
이 씨가 이 땅에 이제 보내어져서 엄마 뱃속에 보내어져서 이 땅에 나왔고 이 아이들은 계속해서 무르익어 가고 있어요. 하나님은 그 씨를 제 뱃속에 넣어 주실 때 그 아이가 어떠한 형상과 모양으로 무르익어 가서 어떠한 열매가 될지를 어 보시고 지금도 보고 계신 거죠. 보고 그 씨를 넣으셨고 그 씨는 또 곧 그 아이인 겁니다. 지금 우리가 보고 있는 내가 보고 있는 내 자녀들이 지금 이 과정은 그 무르익어가 아직 완성되지 않은 그 무르익어 가는 수박이라면 수박이 아직 수박에 줄이 생기지 않은 민둥성이 같은 수박 같은 거예요. 그래서 제가 그런데 내가 하나님과 같은 그 믿음의 눈을 가지고 이 아이들을 바라보지 못할 때 이제 문제가 생기는 겁니다. 하나님 저한테 계속 이걸 이번 주에 계속 이제 이 말씀을 해주시는 거예요. 믿음의 그 눈, 제 눈에 그 들보가 많으면 많을수록 그 하나님의 그 형상과 이미지로 창조된 나조차도 나를 그렇게 볼 수 없고 또한 내 주변에 있는 모든 사람들을 그 하나님의 형상과 이미지로 창조된 그 모습 그대로 볼 수 없는 거죠. 보는 것이 얼마나 중요한지 모르겠습니다. 그래서 그거에 대한 이해함과 계시가 조금 생기고 난 이후에 제가 작은 아이들의 어떤 행동이나 뭔가를 볼 때에 인내심이 조금 더 많아졌어요. 아, 이 아이들은 하나님의 형상과 이미지로 창조한 존귀한 하나님의 아이들이지. 그리고 내 입술에 그거 내 안에 들보로 말미암아서 내가 보지 못한다고 해서 내가 그 아이들을 나의 잣대로 그들을 비판하고 정죄하고 판단했던 것들, 그들을 죽였던 것들, 그들이 자라지 못하도록 했던 나의 모든 입술에 죽음의 말들에 대하여서 돌아보게 되어지는 시간들을 하나님 갖게 해주셨습니다. 참으로 하나님은 굉장히 다양한 방법으로 말씀하시는 것 같아요. 그래서 이 시간 어머니로서 엄마로서 또한 나가 나에게 저도 지금 이제 곧 50이 되어가는 부록의 나이를 향해 달려가는 40대 후반으로이지만 여전히 아직 제 형상과 이미지 하나님께서 원하시는 모습대로 변화되어야 될 부분들이 너무나도 많이 있습니다. 내가 나를 보며 다시 한번 말해주고 싶은 건 민정아, 너는 존귀하고 너는 아름답다. 너는 저희 멍멍이 제가 너무 놀라가지고 다시 넌 존귀한 하나님의 걸작품이야. 그리고 넌 날마다 더 사랑스러워지고 날마다 더 아름다워질 거고 날마다 더 주님을 닮아갈 거잖아. 난 너무 너가 기대돼. 그리고 여러분 우리 자녀들에게도 이렇게 말해주는 어머니가 되면 좋겠어요. 넌 정말 멋지구나. 넌 정말 사랑스럽구나. 너무 아름답구나. 넌 너무 존귀하단다. 넌 사랑받기에 충분하단다. 아직 뭔가가 잘 되어지지 않는 것 같아도 걱정하지 마렴. 하나님은 실수가 없으신 분이시고 너는 실수가 아니라 실패가 아니라 너는 지금 자라가고 있는 과정이야. 그렇게 말해주는 여러분 되시기를 축복합니다. 그러한 멋진 엄마로 우리 또 한 걸음 더 나아가는 한 주 되세요. 축복합니다. 사랑합니다. 안녕.